రైతు సోదరులకు నమస్కారాలు. ఆకుకూరలు, లీఫీ వెజిటబుల్స్, నెమటోడ్స్, ఈ వేరు పురుగు నెమటోడ్స్ అంటాము. ఈ నెమటోడ్స్ అనేది ఆకుకూరల్లో వస్తుంది, సొలనేసి క్రాప్స్లలో వస్తుంది, అన్ని రకాల పంటలలో ఈ వేరుకుళ్ళు అనేది రావడం జరుగుతుంది. వంకాయలో వస్తుంది, టమాటాలో వస్తుంది, మరి అంతేకాకుండా మిర్చిలో వస్తుంది, బనానాలో వస్తుంది, చాలా పంటలలో రావడం జరుగుతుంది. దాన్ని మనం భూమిలోనే కంట్రోల్ చేసుకోవాలి, లేదా ఇంకో పంటకు కూడా రావడానికి ఆస్కారం ఉంటుంది. స్వాల్ కంపెనీ అందిస్తుంది యాక్టివ్ స్టార్. ఈ యాక్టివ్ స్టార్ 2 కిలోలు ఒక ఎకరానికి వాడుకోవాలి. ఒక 20-30 కిలోలు ఇసుకలో కలుపుకొని చల్లుకొని నీరు పెట్టుకున్నట్టయితే ఒక 4 రోజుల తేడాతోటి నీరు ఒక 3-4 దప్పాలుగా పెట్టుకున్నట్టయితే మనకి ఒక వారం రోజుల్లోనే ఈ నులి పురుగులని కంట్రోల్ కావడానికి ఛాన్స్ ఉండడం జరిగింది. స్వాల్ కంపెనీ అందిస్తుంది యాక్టివ్ స్టార్. 2 కిలోలు ఒక ఎకరానికి చల్లుకోవాలి. 3-4 రోజుల తేడాతోటి నీరును కట్టుకున్నట్టయితే మనకి యాక్టివ్ స్టార్ మంచిగా పనిచేసి నెమటోడ్స్ అనేవి పూర్తిగా కంట్రోల్ అవ్వడానికి ఆస్కారం ఉండడం జరుగుతుంది. ఇది మన భారతదేశంలో ఎక్కడైనా దొరుకుతుంది. యాక్టివ్ స్టార్ నెమటోడ్ కోసం వచ్చిన నూతనమైన మందు. ఇందులో ఉంటుంది ఎంటమోపాథజెనిక్ నెమటోడ్ బయాలజికల్ కంట్రోల్. ఈ యొక్క ఎంటమోపాథజెనిక్ నెమటోడ్ అనేది ఆ యొక్క నెమటోడ్ని చంపి పూర్తిగా కంట్రోల్ చేయడానికి ఆస్కారం జరుగుతుంది. మరి అంతేకాకుండా ఏదైనా పురుగు ఉన్నా కూడా ఆ పురుగుని యొక్క ప్యూపా దశలో కూడా కంట్రోల్ చేయడం జరుగుతుంది. లద్దె పురుగు కానీ, పచ్చ పురుగు కానీ, డైమండ్ బ్లాక్ మత్ కానీ, త్రిప్స్ కానీ, ఏ పురుగు అయినా కానీ వాటి యొక్క ప్యూపా దశలను పూర్తిగా కంట్రోల్ చేయడానికి యాక్టివ్ స్టార్ అని ఉపయోగపడడం జరుగుతుంది. నెమటోడ్స్ని కంట్రోల్ చేస్తూ అన్ని రకాల పురుగుల యొక్క ప్యూపాలను కంట్రోల్ చేయడం జరుగుతుంది. ఏమైనా సందేహాలు ఉన్నట్టయితే ఈ నెంబర్ని సంప్రదించవలసిందిగా కోరడం జరుగుతుంది. ధన్యవాదాలు.